tungi icon nita ang LPS youth icon 2024 top 3 result chu kumsang ni somni pali october ni som pasari zan khan puan anita a rinlok angein meidum tlangwal ram eng moya atla a top 3 a inlang kai zo vetalo ani hi odang lambik nei ania rod stewart tenen an oin pol viau mai zainwam timi zai po thiam takni in kumsang ni somni pani mizo idol a khan lo tel to nge nge a amai ro chu inti siakna ala sakte hi latluang tlampa ngai inti siakna a point mu nem pui har chi ani hloma top 4 a pokhani tiang chi la tho hi pani aron sa ni ail puiten an la sak le music genre thlanga an thlak thei lain akal ngai pet peta alaron kalwangin masona ra bitharap ve talo chu atla ani ber mai amai ro chu top 3 in lang kai zolawa atlak nuwa abo ruak ron danglam tal tukha amak ani ama zonga nui har satmel takha in thana la sakero kha chuan a hlim sanga ain ring tok em ema zainu amati ti asiat ngoi ngoya zandanga zainen adanglam em ema chu wangin chik taka zailo en tu te chuan a chanan zongnge yang azai zowa athu soya khan ama la phuange ron sak tho soita a chu chu zandang anglo taka abo ruak aron danglam chan ani ama la phua nge ye sak wangin kha la a kher kher kha chuan tu ma ven thon tur a nei lova awa sa ang ve tia midang ne na khai khin a lo don lo wangin azelen bok he hi ne kan soi fo thrin chu mi lo sak lar to an sak chuan a lo samasa to tu te ne na khai khin lo thei lo an nia la sak har sa take mo ani lo phei chuan mani irom chuak ang maya an her dang lam thia mangaya awan duai pui thei ani tin mi la saklar to sa saringot chuan inti siang na pi alama rimoi zin konga lo tin tak tak a har sa a belchiana dolo ba ka shal akal rei mo ani yu tai kon le mi zawai dol an than ma sak ber truma zai thiam telte an lo tin zui tak em em na chan kha an zai thiam pi alama la thar ruwa tham lo changkang le nal si an ron hor chua wang ani mi ti dan zir ringo chuan sang tak thlen a hara mani irom chuak ngei din pui tu te atopa anon ding changle nge nge thin tuna kan zai thiam lar mek te hi han enila o thale zai thiam tak tia soi tu ni si lo la cha ruwa tham lo pho chua turan nei wanga lar te an ni hlom ti kan muang chuti rual chia chuan zai thiam em em o tha bok si mani la phua ni kher lo po mi la sak lo sak turan chiat lo wanga an ni turang ni talo kan mu bokang chu wangin kan zai thiam te hian an ma ni tan le mizori moi ma son zel nan la thar nal si thasi an ron pho chua atul moi moi po hian hi tiang hi ama mu a awo hian lung alena mi nei lo ang odang lambi ka neya ama ai zai thiam lo le o che jok zai thiam lo thling kan nei nual mai ala sakina zer pho chuan khi ta aum thei nge yang zailama zin kong he ala top lo Let's see how the moon melts, don't mind.
don le kanwa la sia na mel tra isu sa so lady ke isa ruang ra kedar truilo ten se tun le su han sang ni la concert เมื่อกี้นี้เรา concert นะตัวจุกันชิมโลกกันเต็มโลกเดียวตายกันเสียทีครั้งที่เราคะแนนดีตัวเต้คอมเมนต์หนุ่งสยามตูรินกันโซมังะจังวาเลนจูจักินบุลจันนี่ละคงเองโอ้โม่ก่อนมาสายนตุนดินบุญแข่งฮีกลมปุยเอ็มเอ็มเซียสตีรัวส่วนเฮ้ยูได้คนนี้ทุ่มินอินรอนเตล่ามีดังอินเชียนเตปโออันตันวอลตัวคอมเพติชันอาชูนินยูได้คนขับประคัดเจ้าทันข้างไอโดนเสียการิลดูแล้วอมชินโซก็ชูไฮไฮยาร์กันนี่ไล่เห็นกี่โบไซอินที่เสียกับประคัดนั่นอินริงตัวอินกับเตล่าฮัตโตเบอร์นักกันนี่อ่ะการันตูปังเวียการิลดูทัวร์เวียนังนี่โปอินละนูปังตังอ่ะอินริลดูเตปโออัลทัวร์เวทัยอ่ะอามายรอชูนวมกันตีจงเละกันไงนัดจงฮีปะเทียนดูเหล่าจงเตะโมโคตังดูเหล่าจงเตะอันนี้เหล่าชวนอามาอายมาส่งตุมาถ้าเหล่าฮีอภัยน้าอมเร่งเร่งเหล่าวะมาส่งตุมินรอนกันละนั่งพออีมาส่งนั่งหักมุจากันนี่ชวนให้อีดิเซมบาร์เตนิสเอาง่ายบาร์ท่าเตกันไกลชัวใจส่งนั่นเอวเนื้อเตียนดงโดนจุงหุนอาเตปอจนใจมีกันนี่น่างินใจมีเฮียนินมาโมกันง่ายเอ็มเอ็มาชูวังชวนขัดยังอาเตคันปุยสาเตอีเลวมังเทียมละอินโคลเตเลวซิรละขัดยังซงซงเตค่ะอีกันจ่าดูเจนี่มาส่งเซลตูเจนเล่เฮียไอเฮียนมวยมวยฮีโจรมมีปุยไอเฮียนินาเรดอนเลวนี่ดีฮีมูเซลใส่กันดูโอ้เลยตลอดรำเองมวยอ่ะมวยมวยอ่ะโยเฮอธามมวยเอ็มเอ็มมาดัมตักจิงเชียชันเทอในอินเดียเองเงี้ยจะนี่นะยันตาปนีละอิรูติโนลโลละดัมตักเฮินจันเชียกน้าตานมาเซ่เทงโจตะลุอิเทนจินเทงลุอิอันตมาเดียกันสวยดัวจวนกระลัวอมเฮต่างกับลุจิอากาแอนดูคันโตยเดรุนมาเซ่เทนโอมาขานาสวยอ่ะลุดฟูอัลุจิอาลูกก็สวยตัวมากันสวยเงี้ยเกี่ยมามีมัลชันเฮมไงน้าสวยกระดูจูเคลียร์ตัวมีปุยเตะอินลามามินลูเคลียร์ตัวเลยไล่โฮล่าโฮลขัตามีปุยลูกัลคอมซงซงเตะโซเชียลมีเดียลูลาเคลียร์ตัวซงซงต้นเฮน่าคงไอตะก้าอินทัชุงตักซีมาเซ่ขารุงดูเรานักตะก้ากันเงินดูเจ้าจูอินไซที่ทำดูเตะตัวน่ายูทไอคอนตบเตียนเตปโอนิเซ่ตัดโตเตปโอคาโลนิตาเซ่ขังเตค่ะจงกำมวยเลออินไงสันนักเตะขังอังคาอโลมมุลตุกอเมริกาจูขมิปยาลามาคานซุ่มเล่ไปมังเต็นดาวปุยอุลา
ันเอซนัตเตฮีฮีอันอังโลนัวยาฉันขัดจูลุงลาอาเอซงเตียนเนียกันไงสังเอ็มเอ็มอ่ะจวนฉันขัดจูมัวลุเมตเตฮันเนียกันนาวเจลโรซังไงปกฮะอโลมันปุยสะดนอโลมันตีเลมาอโลมันปนเจ้าเรามีนันเปียคมปุยสาเตคาโฮมาเตคานาเปียอ่ะอันรู้ท่าเอ็มเอ็มอ่ะอีอันจะไว้ไม่เฮียนอาโบบางอมลวินอินทรจงเตคาจูปุยสาเตคานเราทันปุยละอันมานี่ก็เราเบรอนังอ่ะจูเลท่าอันตีจวนนักินะวอทส์แอปเลกับอินสตาแกรมสตอรี่เตะเฟซบุ๊กอ่ะเตปุ่อันจีเพย์เทน่านัมเบอร์เตปุ่อการันโพสต์งะเฮียอันมานี่จวนอันสวยดูโดนเมียเราว่าไม่รู้จุกเอมามีมัลชันเฮมไงนะอินการันสวยอันนี้เออีคงไอตักะยูทไอคอนนะอันรอนเตลฮีอันรอนลาร์นัตเตฮีเองมาส่วนโซกาเลทฮาโซกาอันโนมันง่ายเทนตูร์ตันอันเฟนเซกาอัตเลมลัวอมลาวตัมลัวอมลาวลาวจังตูรินกันมีเฮาสาวเพกัตซูอินง่ายเอ็มค่ะจวงบางอินง่ายเรย์รูยาจวงจวงอินนักกินอ่ะการอนโพสการิงาอินลาวดูสักเวกตัวนั้นจะไว้ยันคงอินกลอมเมย์มวยลาวอินกอลชาลาเราคิดเลยไงตอนนี้มิโซรัมริมอยคุเวลาเฮโน่โอเคกันเลยไหมคิดพอเลยนี่คือวิกเตอร์ก็ไหมโอ้ไม่ไม่อะตอนนี้เฮียไม่รู้ชื่อเทมแล้วก็ทอหาเดี๋ยวบางเฮียนก็ดูว่าเองก็จ้องชัดเทียวเดี๋ยวว่าจวนไม่ไม่อะเฮ้ยปัตตบชีอะเฮียหลังพาเราเจียเจียมาเซมิโซรัมมีปุยเฮียนอันเชตโตเจ้าเก็บปนก็เชตโตเจ้าใจเลเซลตัวเราเฮียนี่มีอินอันเราเชียดนัดเจ็บมังคานอีนังมันไอ้จนนัดลากตัวรินนัดหกละกบุละรอนสอยกับมาเชียรอนสอยข้าเกย์ก็อุปสตุงะอัตโฮนินปอยสาหิมีเนี่ยอินตุนตัวเฮียนก็ดีลสักเวลวังเจตู้ปกดีลสักเวลวังเจวอินทะเลนวางะอินทิลตีชัววางโจกินอินชะลังะจู่จู่หลอกโจกะอัลโจกอัดโหนับไปสะดุนที่อัลลูไอเลวจู่เก่งก็เอาโพสเลยจู่ฟังชวนินอันดูสักเจ้าว่าอัลบั้มอินเสียบังอินอัลบั้มเทอันเลี้ยงอินไซน์นั่นตัวพูนัดติเกตันเลี้ยงจู่ทรูมิวสิกอ๋ออัดโหนับโดนที่อัลลูเลวอ๋อแล้วอ๋อคล้ายกับคนอิมิโลที่เทียมโมล่าเอลาวอัดโหนที่ฮันติอาคันถ้าขาดเลือดฉันเวทันยี่ดอนเฮียนติดเสียกนายนัดชูนั้นจานินอันหนาอันเอจนนะอันซุ่มเลี้ยไปละลุดเทลวินออกมามีนันขรุงตะกันเข่งอ่ะข้ากัจจุเกี่ยมามีมันไงตัวน่าเลยรีเควสต์เนี่ยตู้มาอินตีลุยอมแล้วว่าอดูตันตีทีละนี้เอ๊ะกันแล้วไหมชวนทิลประคัดก็สวยดูชูอินเราเชื่อเราทากินจินักกะหล่อนสักข้ากะหลับหัวมาสักเบอร์เนียซูซูเฮ้ยมิวสิกวิดีโอกระดอนเสียงสุนสวังที่ข้าก็สวยเทโตกันเนี่ยท็อปชีอินหลังไกตัวเด็กันรินดิกลายน์ท็อปชีฮวงอินติสยากนะอ่ะอันดินมุเนโรกันเทียร์ดิกโตกเราตั้งปุยลงมาอาสังสวัสดิ์ปฐมเตอินติสยากนบีกระจังเตจวนตุงเอไอคอนนิตาอังติฮิสวยเทียมมหาตะเลียเฮียนไซเทียมปฐมเตมาซอนนัสัตเซียพูหลังจียงเวียวไหมลลบียกกิมันนำเตอลาสักดูซองเลอาใจดันกัลพุงเอ็นินเทนตังกังวาลลบียกกิมันนำเตค่ะปฐมนัดเข่งซิงะเราเราพออาชียนเตหันเอลพะเลาเดอตัวรังไงอันนี้อะกายช่วยตัวอันไอชาอันนี้ไม่เทยอินติเซียงนั้นหนุ่งเบระอาเทยในอินพูมรัวไฮช่วยอินออกมาตบชีอินติเซียงนบิกเงาเงาเพียจวนอาจจะทับเบอร์อติงามริมอยหัวงักลาสซังเลมเลาเลกับปุยสไตล์เนน่าตบชีหัวงาอินหลังกายนี่อ่ะเหตุยังเท่าฮีสเลตัวระเบย์สีโปอันนี้อัลลัสักเตฮีละหิมเจ็ดสวัลปุยฮาร์ตักอันนี้รัวลินฮันินวอร์ปุยจิมฮาร์สตักอันนี้เวทเอาบุกะจู่วางินอัฟานะตบโตนี่อินกันง่ายหรือมะรินล็อกอันเงี้ยอินเลลชักกิมาเลหิตโตเจ้าปาลุงควายจีอรอนทลนนเลอะอาใจชะปางไงอัลลัปนี่นาตานิโรวานเลลไซโลวัลละจวามปุซีวานเลลโซมาละพัวเมลทราติลารอนทลอาไซโลวัลลาทาวกิรไซเรลองโมติลาอาบริจเนนโซมินคาจิตคาจงอัตโลชัตโลตไม่เฮลาฮิสังเววัวสักจีอันยามาสักอินวอร์ปุยเทลอุจิเอเนียไซทิอัมสักเลียตันสักเวงอุจินิบีกลาวบีเกฮิอันเจ้าตะกินารอนซาอา
ละตวงตลำสตยาเลมาร์เปตเปจีเจ้านิลวินอจักเล่ vocal range ซาวตินาอันสักจีโปนัลตะกินาสถานีที่อรุณตาชวากาเฮลมังฮิอันสร้างตะกาอินวอร์กันที่เราเที่ยววังตบเตะนัจังตลขานเหตียงลำจีฮีสักนัจังเชียเซจวนอบอรัวกเลียนวิอวินอรินออมาอันยามจวัลจิงาอดิ่งฟูละวังมาเสียหาชวากลายดวงเอ็มโออินติเซียงนับพุ่มปุยอันเซดานัจังอันเตะโดนันอิจวนไอคนันอรินอมละวะตบชีอินติเซียงนาอันไซบีกัจังจวันเตโรจวนจานเหล่าขานัดชวากินอาไอคนนอลเทตละตันSắc mình mê lâu tra cả lâu tuần chê à Cả về rình trinh chết hình lai à Nâng ăn rê ngà mà ngạch đi Cả tổng ai lâu hê lê chi nà Dù giả mà đàr tùy ăn nghìn cả luông răng Isak me don ni lau her chin ma se mit kap garlic chung in ngua lan liam le si ipar moi na hi kata me hian lung mai na le pe don na ra na rua ma min ken.โอ้หอยลอยปาร์กเอ็นชิมลอยหอยลำลานุ่งเอ๋มอยนิเล่ตู้ใช้เล่นซอยเอ๋มอยนิเล่เตียงเรงากระต้นลุงรูปPeter Lalnun Puya Ani hi tuntrum inti siakna jazz music lam hoi satluan umchun nina langa Top 4 in lang kai ti zinga patian lasa umchun aniboka Top 3 in lang kai tiang turakanti Zailamaton siat nga takniin Mizo idola top 10 na alaw in lang kai to nghe nghe Evangelist tima an soloist niin Ama hi atak ngak maya Inti siakna a zai ay main rongbol na muna zai an zok chang om fo mai hehimi na an tran chan le an tran lo chan ani boruak neilian vu chi lovin anget chur maya awo pui le bok aminol pui lung le lo chi le tui pui lo chi
jaslam shot ani wangin azai thiamle othat ngai toina borwak alian lo mai chawni nalang inti siangna do san asang tultula aron thatol tol inti siangna borwak sang ina chim boilo berani ome ani ve hluai lova anget churthung top fora aron chuan kaita ka phe kha chuan mitam takin ai kon mai nan ringa top chi inti siangna po ache chhelo ache pui amai ro chu ala pani na ache swala apoi thui mai the chang khatna le athunon turu zeta athlo nuwa chang ni na tlar le na tangin la thu the hila chang khatna thuin achhun zom tlwana ti swal nei athian launa in ti siakna do sana ding ani miang wangin heyan na sataka pochhia in ani turang ani lo pha mai the chuti rwale ro chuan la thu the hil ti siat mia lo khopa azaimer tlwan pat kha afak om em em ani sang liana top train lang kai te jinga boruak nei lian ber lal sang liana azai chelawa zai thaberi ro anilo ani hi thola khun shitak thlugrei konga fak om ala sak asan zo pole auna zia pholang thinani masia octave sang sathei te har satna nei ang thawani ve a chocho octave niam sak a har sat ani azai chik taka kan ngai thak chuan aniam la ya azai lai tlang puya a fetle sharp atama
asang laya arin borle china wangin chu chuana chan him thrin inti syangna nunung anne chuma alama sazo kha asa thate chiam lawa ase chelo bok ala sakha latluang tlampa ngai wanlang poin an sakliam the mai tur hla ni a tin alo salar masatu othum lian chel chol si sang ane na te khina olviau mai apani nai ro joseph zaiming thanga hla ta chuan aleng ti aron thlo a aduang thalin sa chuak lo ma se a in vor pui he hla ze thi chuan a that bik na o sang le thluk rei ngai laia ail pui te aya achung nun zia aron pholang chiang viau joseph zaiya te ang mi zo zai thiamah po o sang fa le hla sang sa theilu tukina alo hi to hla ron sangam shim shim khan rimoi khovela tai te din hun atar lang awole zai pi alama a music ngai nat zong changkang ail puite ron che thama se achi chebik lawatin inti siak pumpuya han che chiat emem nei lovin ma ason tluan para ai konani zuita ni pon a phu berti tu an thanem khopang amai ro chen dik tu te hian te funga tan eng eng tenge an man kan chiat lo wangin kan te swal ve thei tho bok October ni som pokwa jana cheng noi ni a ho don le don lo chu chiang berang chu Yang oin, sebuah julia malam